네, 안녕하세요. 납땜 명인입니다. 자, 오늘은 여기 보시면은 CPU가 있는데 BGA 타입입니다. 예, BGA 타입 CPU가 있는데 요거를 제가 한번 떼어내는 영상을 한번 시작해 보도록 하겠습니다. 이 BGA는 안에 이제 연어알처럼 알갱이들이 쫙 나부로 이렇게 촘촘하게 돼 있어요. 자, 요거를 제가 한번 떼어 보도록 할게요. 자, 먼저 후황을 한번 틀어 보도록 하겠습니다. 떨어졌어요. 요렇게 아까 말씀드린 것처럼 이렇게 촘촘하게 돼 있어요. 빽빽하게. 지금 보시면은 이렇게 납이 아직 지금 뜨거운 상태여서 이렇게 지금 건드리면 녹습니다. 자, 요런 형태로 돼 있어요. 요거는 이제 만약에 이제 새로 교체를 하려면은 BGA 전문 장비가 있어야 됩니다. 어쨌거나 요 BGA 타입의 내부는 이런 형태로 돼 있다. 그런 걸 알려드리기 위해서 오늘 이 영상을 찍었습니다. 네, 감사합니다.